హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇది మనం వింటుండేది కుమారులు బ్రహ్మ. హరే కృష్ణ చతుర్కుమారులు, చతుర్శన బ్రహ్మ వాళ్ళ 4 కుమారులు. సో వాళ్ళు మొదటిగా వాళ్ళు బ్రహ్మ నుండి వినారు భగవంతుడి గురించి. అవుతేనో వాళ్ళకి ఎక్కువగా భగవంతుడ నిరాకార స్వరూపం, బ్రహ్మ స్వరూపం, దానిపైనే వాళ్ళ మనస్సు. అవుతే వాళ్ళు భగవంతుడిని పాదపద్మం నుంచి వచ్చే తులసి ఆ సుగంధం, వాళ్ళు దాని నుండి ఆకర్షితులై వాళ్ళు వైకుంఠ ప్రవేశించారు, ప్రయత్నించారు. సో వైకుంఠ ద్వారంలో ముఖ్య ద్వారపాలకులు జయ విజయులు వాళ్ళని నిలిపింది. స్టాప్, మీకు ఎంట్రీకి అనుమతి, పర్మిషన్ లేదు. సో ఇప్పుడు వాళ్ళకి ఇది వైకుంఠంలో ఈ విధమైన వ్యవహారం, ఈ విధమైన మూడ్, వైకుంఠ మూడ్ డిఫరెంట్. వైకుంఠ మూడ్ అంటే ప్రతి ఒక్కరూ భక్తుల సేవలో, భగవంతుడి సేవలో ఉన్నారు. సో భగవంతుడి సంబంధంలో ఉండే భక్తుల సేవలో ఉన్నారు. సో ఎవరు కూడా నేను గొప్పవాడు అని ఒక ఇది లేదు. ప్రతి ఒక్కరు కూడా సహజంగా తమ పరమ పరిశుద్ధమైన స్థితిలో ప్రతి ఒక్క స్థాయిలో వాళ్ళు ఉన్నారు. జయ విజయలో ఏదో భగవంతుడు ఒక ఫైనలీ భగవంతుడా ఇప్పుడు ముందు వింటాం భగవంతుడు చెప్పేది, నన్నుండినే ఇది జరిగింది, నా ఒక సంకల్పంనే జరిగింది. సో ఆ విధంగా వాళ్ళు బ్రాహ్మణులైన భక్తులు, బ్రాహ్మణులు అంటే భక్తులు, వైష్ణవులు, కుమారుల పైన వాళ్ళు ఈ విధంగా వాళ్ళు వ్యవహరించింది, వాళ్ళకి నిలిపింది. సో త్వరనే వాళ్ళతో కోపం వాళ్ళ పైన వచ్చి మీరు ఇక్కడ ఘర్గలు కాదు, మీరు భౌతిక జగత్తుకి వెళ్ళారు. సో ఇప్పుడు తర్వాత భగవంతుడు వచ్చి వాళ్ళని భగవంతుడు చూసినప్పుడు వాళ్ళకి సంపూర్ణ ఆనందం, వాళ్ళ సంతృప్తి అవుతుంది. ఇప్పుడు భగవంతుడు మాటలు వింటూ ఇంకో వాళ్ళకి ఇది భగవంతుడికే సాధ్యం, ఇంకెవరికి ఆ విధమైన ఇది సాధ్యం. ఎవరు భగవంతుడు సమం లేదు. భగవంతుడు దివ్య గుణాల్లో భగవంతుడు త్వరనే వాళ్ళకి సమాధానం చేసి వాళ్ళకి సంతృప్తి చేసి, ఇప్పుడు చెప్తుండేది భగవంతుడు మీరు చేసింది కరెక్ట్, నా ఈ పార్షదుల్ని మీరు పనిష్ చేసింది, కరెక్ట్ చేసింది సరి, అది నా అనుమతి ఉంది, దానికి నా శాంక్షన్ ఉంది. భగవంతుడు అది అంతను కాక తనపైనే రెస్పాన్సిబిలిటీ తీసుకోవాలి. ఎందుకంటే ఎంత అవుతానో ఈ భక్తులు జయ విజయులు భగవంతుడ సేవకులు. సో వాళ్ళ నుండి వాళ్ళ ద్వారా ఒక తప్పు, ఒక మిస్టేక్, సో భగవంతుడు చెప్తున్నారు అది నాదే మిస్టేక్ అని, మీరు నన్ను మన్నించండి అని భగవంతుడు చెప్తున్నారు. సో ఈ విధంగా భగవంతుడు వ్యవహారం, భగవంతుడు భక్తుడు భక్తవత్సల, భగవంతుడు ఎల్లప్పుడూ భక్తుల పైన అంత ఆత్మీయ భావంలో ఉన్నాను. అదే వింటుండే మనం వైకుంఠ ప్రదేశంకు వెళ్ళాక భగవంతుడు ధామానికి మరల మనం రామ్. సో విల్ బి దేర్ వైకుంఠలో. యద్గత్వా నా నివర్తంతే తద్ధామ పరమం మమ. సౌత్యని కూడా ఎలా జయ విజయులకి ఒక శాపమైంది, ఒకటి వాళ్ళు మరల భౌతిక జగత్తుకు వచ్చారు. సో చెప్తారు అది ఫాల్ డౌన్ కాదండి, వాళ్ళకి ఫాల్ డౌన్. భౌతిక జగత్తులో మనం ఫాల్ డౌన్, ఆధ్యాత్మిక జగత్ భగవంతుడిని విస్మరించి మేము సంపూర్ణంగా మా ఇంద్రియ సుఖంలో మగ్గులై మనము ఉన్నాము, మందే అయిన స్వతంత్ర జీవనంలో ఉన్నాము. ఇది భౌతిక జగత్. సో జయ విజయులకి ఈ విధమైన జరగలేదు. జయ విజయులకి ఇంకొక భక్తుల పైన వాళ్ళు చేసే ఒక అపరాధం, దీని విధంగా కొంత సమయం తాత్కాలికంగా వాళ్ళు ఇక్కడ రావాలి. అది తాత్కాలికం, అది శాశ్వతమైన కాదు. త్వరనే భగవంతుడు మరలా వాళ్ళకి ఆశీర్వదించి మీరు చాలా
కొంత సమయంకే మీరు తిరిగి వాపస్ వస్తారు, మీరు తిరిగి రిటర్న్ వస్తారు భగవంతుడు వాళ్ళకి అనుగ్రహించి. సో ఒక టైం భగవంతుడి ధామంకి వెళ్ళినాక, భగవంతుడు అంత ఆత్మీయంగా మేము భగవంతుడికి సంబంధం పెట్టుకున్నాక మరలా భగవంతుడి రక్షణ ఉంటుంది. సో భగవంతుడి రక్షణ ఉండే కారణంన మనం ఏమైనా సపోజ్ మిస్టేక్ అవుతానో మరలా భగవంతుడు మనని కొంతయ ప్రతిజాని నమే భక్త ప్రణశ్యతి. సో ఇది భగవద్గీతలో భగవంతుడు చెప్పింది. సో భగవంతుడు శుద్ధ భక్తుడైనాక, పర్టికులర్ వైకుంఠ ద్వారం, వైకుంఠ వాసం ప్రాప్తి చేసినాక మరలా వస్తేనో భగవంతుడి రక్షణ ఉండి మేము తిరిగి భగవంతుడు సేవలో మనకి అవకాశం, ఒక భాగ్యం జరుగుతుంది. సో ఇక్కడ భగవంతుడు చెప్తుండేది యాజ్ ఏ జనరల్ ఇది, ఎవరు తన భక్తుల్ని వాళ్ళకి సరిగా గౌరవం ఇస్తారు. సో వాళ్ళు అకస్మాత్ ఎనీ ఇన్స్టెన్స్, ఈ ఇన్స్టెన్స్లో మేము చూస్తుండేది కుమారులు వాళ్ళకి శాపం, వాళ్ళకి కర్స్ చేస్తున్నారు. అయితే కూడా జయ విజయులు త్వరనే వాళ్ళు అండర్స్టాండ్ అయింది. మంది తప్పైంది, మంచి మిస్టేక్ అయింది. వాళ్ళు దానికి ఫైట్ చేసి లేదు నేను మనది సరి మీది తప్పు అని వాళ్ళు చేయలేరు. సో వాళ్ళు త్వరనే స్వీకరించారు, వాళ్ళు యాక్సెప్ట్ చేశారు జయ విజయ. సో ఇది వాళ్ళ గొప్ప గుణం. వైకుంఠ వాసంలో అవ్వచ్చు, మిస్టేక్ అవ్వచ్చు, త్వరనే వాళ్ళు దాన్ని యాక్సెప్ట్ చేస్తారు, అని కంటిన్యూ చేయరు దాన్ని. లేదు నాదే కరెక్ట్ మీదే తప్పు అని ఆ విధంగా ఛాలెంజ్, కౌంటర్ ఛాలెంజ్, ఆ విధంగా వాళ్ళు జరగదు వాళ్ళు. సో వాళ్ళు త్వరనే వాళ్ళు మందే తప్పు, నేను స్వీకరించుతాం మన మిస్టేక్. సో ఏమో అయిపోయింది, మిస్టేక్ అయింది, బట్ సో అక్సెప్టెడ్, మన నుండినే అయింది మిస్టేక్ అని వాళ్ళు జయ విజయులు కూడా స్వీకరిస్తున్నారు. శిల ప్రభుపాద మనకి భాష్యంలో అలాగే కుబేర కుమారులు మణిగ్రీవ, నలకువర వాళ్ళు నారదుడి నుండి వాళ్ళకి కర్స్, శాపం. అలాంటే వాళ్ళు అంత దేవతా లోకంలో ఉంటేనో అయితే వాళ్ళు సంపూర్ణ కామభావన నుండి వాళ్ళు అక్కడ ఒక దీంట్లో సరోవరంలో వాళ్ళు నగ్నంగా వాళ్ళు ఆనందించుకొని కొంత స్త్రీలతో ఉంటారు. నారదులు వచ్చినప్పుడు వాళ్ళు చూడలేదు. నారదులు అప్పుడు అంతా వాళ్ళు అమ్మాయిలు ఎవరున్నారు వాళ్ళందరూ త్వరనే వాళ్ళు వస్త్రాలు ధరించారు. అయితే కుబేర పుత్రులు వాళ్ళు సంపూర్ణ ఒక మదంలో వాళ్ళు దీంట్లో ఉన్నారు. సో అప్పుడు నారదుడు ఇది దేవతా వ్యక్తులకి ఇది ఈ సన్నివేశము, ఈ విధమైన వ్యవహారం సరికాదు, మీరు ఇంత కామస్వభావంలో ఉన్నారా, మీరు త్వరనే వృక్షులు, చెట్టులు అయిపోయింది, అర్జున ట్రీస్ అని వాళ్ళు శాపం వేశారు. అయితే వాళ్ళు కూడా అక్కడ చెప్తున్న ప్రభుపాద వాళ్ళు స్వీకరించారు, త్వరనే వాళ్ళు స్వీకరించారు. త్వరనే వాళ్ళ స్థితి ఎంత పెద్ద పొజిషన్లో ఉన్నారు. కుబేర ట్రెజరర్ ఆఫ్ ద దేవతాస్, ఫైనాన్స్ మినిస్టర్, ట్రెజరీ, ఇది ఫుల్ అంత వాళ్ళలోనే ఉంది, అంత కంట్రోల్. వాళ్ళ పుత్రులు అంత ఒక ఆపులెన్స్, రిచ్నెస్, ఐశ్వర్యం. అది త్వరనే వాళ్ళకు మీరు ఇంత ఏమీ ఇది లేక, ఒక చలనం కూడా లేదు, వృక్షలు, సావుగమైన జీవనం. సో వాళ్ళు త్వరనే అయితే యాక్సెప్ట్ చేశారు. చెప్తారు అది వాళ్ళ గొప్ప గుణం. ఇంత అక్సెప్ట్ చేసేది అది అంత ఈజీ కాదు. ఇప్పుడు మేము ఏదేసి సన్నివేశంలో ఉంటేనో మనది సరి అని చెప్తాం, ఐఎమ్ రైట్, యు ఆర్ రాంగ్. సో మన ఇది ఒక భౌతికంగా మన ఆలోచన, మన ఎప్పుడు ఇది ఏముంటుందంటే ఇమీడియట్గా త్వరనే మన రెస్పాన్స్ ఏముంటుందంటే నేను సరి, నువ్వు తప్పు, మీరు తప్పు. ఇదే మన న్యాచురల్ ఏంటంటే మనకి ఈ విధమైన కండిషనింగ్ అయిపోయింది, మన ప్రోగ్రామ్ అయిపోయింది. మన ఏదే ఒక సిచ్యువేషన్ వస్తేనో ఇమీడియట్ థింకింగ్ ఏమంటే ఏ విధంగా నేను సరి, ఏ విధంగా ఇంకో మీరు తప్పు, ఇంకొకరు తప్పు. ఈ సహజంగా మన ప్రోగ్రామ్ అయిపోయింది, త్వరనే మనకు రెస్పాన్స్ వస్తుంది. సో ఇది చేంజ్ అయ్యేది మరలా మన డీ ప్రోగ్రామ్ కావాలి, మరలా ఇది కావాలి. ఇది ఒక ఆశ్చర్యకి తపస్య. అయితే కుబేర పుత్రులు వాళ్ళు ఒక భాగ్యం నుండి నారదుల్ని వాళ్ళు చూశారు. నారదుల వాళ్ళ కర్స్ని వాళ్ళు స్వీకరించారు. వాళ్ళు ఛాలెంజ్ చేయలేదు, కౌంటర్ ఛాలెంజ్. ఒక్కొక్క టైంలో వింటాం ఛాలెంజ్ చేసి అవుతుంది, మరలా కౌంటర్ ఛాలెంజ్. సో వీళ్ళవంతా చేయలేదు, కుబేర పుత్రులు చేయలేదు. అయితే దాని రిజల్ట్ ఏమొచ్చింది, వాళ్ళ ఫలం, ప్రతిఫలం. వాళ్ళు ఒక జన్మంలో అంత ఒక చెట్టులుగా, ఒక వృక్షలుగా వాళ్ళు ఉంటేనో వాళ్ళు నంద మహారాజు వాళ్ళ ఇంటి వెనకాలి. సో అక్కడ వాళ్ళ జన్మం అయింది. సో ఎంతో సంవత్సరాలు
130 years అని చెప్తారు. అది 130 years ఇంత దేవతపో సమయమో మన సమయం నాకు తెలియదు ఎగ్జాక్ట్గా. ఒక వెరీ లాంగ్ టైం. అంత సమయం అయినాక శ్రీకృష్ణుడే అక్కడ జన్మించి శ్రీకృష్ణుడు వాళ్ళని ఉద్ధరించేది. దామోదర లీల నేను వింటాము. సో అంటే నారదుల వాళ్ళ కర్సు వాళ్ళకి ఇంకా ఎక్కువగా వాళ్ళకి బ్లెస్సింగే అయింది వాళ్ళకి. లేకుంటే వాళ్ళు తెలియదు, ప్యూర్ డివోషన్ శుద్ధ భక్తి వాళ్ళకి ఎప్పుడు ప్రాప్తి అవుతుండే తెలియదు. అయితే వాళ్ళకి దొరికే ఒక స్థితిలో వాళ్ళు మరలా వాళ్ళు భగవంతుడిని స్మరించే ఒక ఇది ఉంటుంది, వాళ్ళకి కెపాసిటీ ఉంటుంది. వాళ్ళు కేవలము వాళ్ళు ఆ వృక్షంగా పుట్టినప్పుడు వాళ్ళు ఏదో వృక్షాలు సామాన్య వృక్షాలు ఉన్నట్లు, ఒక కళలా ఉన్నట్లు, ఒక డ్రీమ్ స్టేట్లో ఉన్నట్లు లేదు. వాళ్ళు సంపూర్ణ వాళ్ళు చైతన్యం. మనము నలకువర మణిగ్రీవ కుబేరుల పుత్రులు. అయితే మనం ఏదో ఒక కమభావం నుండి దీని నుండి మనము ఈ విధంగా మనము పడిపోయాం అని వాళ్ళకి గుర్తుంటుంది. దాని నుండి వాళ్ళు సతతంగా భగవంతుని స్మరించారు. వాళ్ళు ఆ ఒక వృక్ష దేహంలో కూడా వాళ్ళు స్మరించి వాళ్ళు పరిపూర్ణత్వం పొందారు. భగవంతుని దామోదరుడే వచ్చి వాళ్ళని ఉద్ధరించింది వాళ్ళు. సో ఆ విధంగా నమామీశ్వరం సచ్చిదానంద రూపం. సో భగవంతుడు ఆ స్వరూపం దామోదర రూపంలో వచ్చి భగవంతుడు వాళ్ళని ఉద్ధరించింది. సో ఇది వాళ్ళకి బ్లెస్సింగే అయింది. సో భగవంతుడు దానికి చెప్తుండే ఇక్కడ చెప్పిన పాయింట్, ఈ విధంగా ఎవరైనా సపోజ్ బ్రాహ్మణ వాళ్ళు ఒక సన్నివేశం, శుద్ధ బ్రాహ్మణ వైష్ణవ, సో వాళ్ళు ఈ విధంగా వాళ్ళు వ్యవహరించితేనో మనం దాన్ని సహించాలి అని మనకి ఇది ఒక లెసన్, ఒక ఇన్స్ట్రక్షన్ మాకు. సో జనరల్ ఇన్స్ట్రక్షన్ చెప్తారు భగవద్గీత ఫస్ట్ చాప్టర్ ప్రభుపాదు చాలా బాగా చెప్తారు. ఇట్స్ ఎటికెట్ టు బి రెస్పెక్ట్ఫుల్ టు ద ఎల్డర్స్. సో 17వ అధ్యాయంలో కూడా ఒక తపస్యలు చెప్పేటప్పుడు దేవతలు, పెద్దవాళ్ళు, తల్లిదండ్రులు వీళ్ళందరినీ రెస్పెక్ట్గా గౌరవించేది ఇది సహజమైన ఒకటి. ఇది తపస్య. ఒక్కొక్క టైము రాంగ్ ఉండొచ్చు, వాళ్ళు మనకి అట్లా అనిపించవచ్చు, లేకుంటే అది సహజంగా రాంగ్ యాజ్ ఇట్ ఈజ్ ఇది కనిపించవచ్చు. అయితే కూడా చెప్తారు ఎటికెట్ వైజ్ దీనిగా మనము దాన్ని స్వీకరించాలి, గౌరవం స్వభావంతో ఉండాలి. ఇక్కడ భగవంతుడు చెప్తుండేది ఈ విధంగా ఉండాలి. అది కూడా చెప్తుండేది చాలా ఒక విత్ నెక్టేరియన్ వర్డ్స్, అమృతమైన వాక్తో వాళ్ళని మనం ఇచ్చేయాలంట. తర్వాత మా భావము కూడా చాలా ఆనందంతో లోటస్ ఫేస్ అని చెప్తుండేది. నెక్స్ట్ గ్లాడెన్ లోటస్ ఫేసెస్ ఎన్లైటెడ్ బై నెక్టేరియన్ స్మైల్స్. సో ఈ విధంగా మనము ముఖభావం కూడా మనకి త్వరనే మనకి ముఖం చిన్నగా అయిపోతుంది, మనం సైలెంట్ అయిపోతాము. ఈ విధంగా లేకపోతే మనం కూడా త్వరనే రిటర్న్ ఇచ్చేస్తాం. అది ఇక్కడ చెప్తుండేది అది కాదు. మనం టైమింగ్ ఎంతగా ఉండాలంటే మన మైండ్, మన ఎగ్జిస్టెన్స్ మనము అది ఫుల్ ఆనందంతో వాళ్ళు స్వీకరించాలి. మనం ఇది కూడా వృత్రాసురుడు కూడా వింటాం. వృత్రాసురుడిని దుర్గాదేవి, తల్లి పార్వతి వాళ్ళు శివుడితో ఉన్నప్పుడు ఒక టైంలో వృత్ర వెనకాలి వాళ్ళు చిత్రకేతుగా వాళ్ళు గంధర్వరాజుగా వాళ్ళు ఆకాశ ప్రయాణంలో ఉన్నారు. వాళ్ళు ఒక ప్లేన్లో విమానంలో వాళ్ళు ఉన్నారు. వాళ్ళు చూశారు శివుడు పార్వతి వాళ్ళు సభలో ఉన్నారు. ఆ సభలో ఎంతో ఋషిమునులు ఉన్నారు. సో ఇది శివుడు ఎప్పుడు భగవంతుడ ఇది లీలలు వింటుంటారు. శివుడు కూడా దాని గురించి క్లాసెస్ ప్రవచనాలు ఇస్తుంటారు. సో అప్పుడంతా సేజెస్ అంతా చేరి దాన్ని వింటుంటారు. శివుడు పరమ వైష్ణవానం యథాశ్రముడు. సో అదొక సభల శివుడి పైన వాళ్ళ దీనిపైన దానిపైన తల్లి పార్వతి కూర్చోన్నారు. సో యాక్చువల్ ఆల్రెడీ చిత్రకేతు కూడా భగవంతుడిని చూశారు. చూసి వాళ్ళు పరిపూర్ణత స్థితిలో ఉన్నారు, స్థాయిలో ఉన్నారు. సో దాని నుండి శివుడి పైన వాళ్ళకి ఒకటి సాఖ్య భావం ఉంటుంది, ఒక ఫ్రెండ్షిప్ ఉంటుంది వాళ్ళు. సో విత్ ద ఫ్రెండ్స్ మనం ఎప్పుడైనా ఒక టైము జోక్ చేస్తాము. ఇది ఫ్రెండ్స్తో సమభావంతో ఇది సాధ్యమవుతుంది. లేకపోతే ఒక వ్యక్తి పెద్దగా ఉన్నప్పుడు మనం ఆ జోక్ చేయాలి. సో వాళ్ళకి శివుడితో అట్లేమో సంబంధం ఉంటుంది. దాని నుండి వాళ్ళు శివుడికి ఆ అభిమానం నుండి వాళ్ళు చెప్పేది ఇదేమిటి, ఇది మీరు పబ్లిక్ సభలో మీరు ఈ విధంగా మీరు వ్యవహరించుతున్నారు ఇది అని ఒక హాస్యంగా వాళ్ళు మాట్లాడతారు. సో దీన్ని శివుడు ఏమి వాళ్ళు పెద్దగా గుర్తించారు. శివుడు చూశారు, నా ఫ్రెండే నాకు చెప్తున్నారు ఏమి దీన్ని ఇది దానిపైన ఇది పెద్దగా తీసుకునేది ఇది ఏమి లేదు. సో వాళ్ళు నవ్వుతారు అంతే, జస్ట్ స్మైల్. శివుడు దాన్ని ఇచ్చారు.
అయితే దుర్గాదేవి పార్వతీదేవి ఆ సమయానికి వాళ్ళకి అది అవగాహన సెకండ్కి ఆ ఒక ఇన్స్టెన్స్లో వాళ్ళు గుర్తించలేదు. అవుతుంది, ఒక మిస్టేక్ అవుతుందా. సో ఆ విధంగా వాళ్ళు, ఓ నువ్వు ఇంత గొప్పవాడు అనుకుంటావా, నువ్వు శివుడు అంటే అంత దేవతలు మహాదేవ, ఈ విధంగా వాళ్ళని నువ్వు కరెక్ట్ చేసేదా, వాళ్ళకి ఏది చేయాలి ఏది చేయరాదు అని చెప్పేదా, సో నీకెవరు అధికారం ఇచ్చారు నీకు? బ్రహ్ముడు కూడా దాన్ని చేయడు. ఈ విధంగా నువ్వు వ్యవహరించింది, నువ్వు అసురుడుగా పుట్టినవి అని వాళ్ళని శాపం, కర్స్ అంటే చెప్తారు. ఇది చెప్పినప్పుడు త్వరనే వృత్రాసురుడు కూడా వచ్చి, తల్లి మీ ఒక దీన్ని నేను స్వీకరించుతాను, అది వీళ్ళు సేమ్ ఇదే విధంగా సేమ్ లోటస్ ఫేస్ చెప్తున్నారు, చాలా ఆనందంగా వాళ్ళు స్వీకరించి, అది చాలా ఒక మంచి మాటలో వాళ్ళు స్వీకరించి వాళ్ళు వెళ్తారు. చెప్తారు ఆ ఒక ఇన్సిడెంట్స్ పార్వతీదేవికి షాక్ అవుతుంది, ఇది ఏమవుతా ఉంది ఇక్కడ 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 నేను ఈ వ్యక్తిని అసురుడు అవ్వాలి అని నేను శాపం చేశాను, అది ఈ వ్యక్తి చూస్తే ఈ విధంగా వ్యవహరిస్తున్నాను. సో అప్పుడు నా శివుడు చెప్పేది, నారాయణ పరా సర్వే నా కుతర్షణ బిభ్యతి స్వర్గ అపవర్గ నరకేషు తుల్యార్థాపి దర్శన. నిజమైన భక్తుడు, శుద్ధ భక్తుడు, శుద్ధ వైష్ణవుడు, శుద్ధ బ్రాహ్మణుడు అంటే మేము చూసినట్టు ఇప్పుడు వాళ్ళు ఏది ఒక సన్నివేశం త్వరని స్వీకరిస్తారు. ఈ విధంగా ఎలా అంటే ఇది ఒక స్పెషల్ ఇన్స్టెన్స్. దుర్గాదేవి సామాన్య వ్యక్తి కాదు, వైష్ణవి, వాళ్ళ పేరే ఇంకొక పేరే ఉంది వైష్ణవి అని. శివుడ భార్య, భగవంతుడ మాయాశక్తి, సామాన్య ఇది కాదు, దైవీయేషు గుణమై మమ మాయా దురత్య. సో ఈ విధంగా వాళ్ళ నుండి దొరికిన ఒక దీన్ని వాళ్ళు స్వీకరించారు, చాలా హ్యాపీ ఫేస్తో నవ్వుతో వాళ్ళు స్వీకరించి, వాళ్ళు మధుర వచనంతో స్వీకరించి వెళ్ళిపోయారు. సో ఈ విధంగా వ్యవహారం మేము వింటుంటాం భాగవతంలో, శాస్త్రంలో. సో ఇది అసాధారణమైన వ్యవహారము. దీని నుండి భగవంతుడు వాళ్ళకి చాలా ఆత్మీయులు. ఇది ఒక టెస్ట్. ఒక విధంగా చెప్పాలి అంటే మనకు ఇప్పుడు మనం భౌతిక జగత్లో ఉన్నాము, మనకు భగవంతుడు మనని పరీక్ష, మాయా మనకి పరీక్ష. సో ఈ పరీక్షలు మేము పాస్ అవుతే మనకి రిజల్ట్ బాగుంటుంది. పరీక్షిత్ మహారాజ్ కూడా ఏ చిన్న ఒక ఇన్స్టెన్స్, ఆ శామిక ఋషికి వాళ్ళు అంత ఒక అసహాయ స్థితిలో, అంత ఒక ఆకలి, అంత దాహంలో వాళ్ళకు ఒక మరణించే ఒక పాముని వాళ్ళు పూలుగా వాళ్ళు ఇచ్చేసేవాళ్ళు. వాళ్ళు ఇంటెన్షనల్గా కాన్షియస్గా వాళ్ళకి అలాగే కావాలి, వాళ్ళని మిస్టేక్ని కరెక్ట్ చేయాలి వాళ్ళకి అని చేయలేవాళ్ళు. ఏమో ఒక ఇన్సిడెంట్స్ వాళ్ళంతా ఒక దాహంతో, అంత టైర్డ్ సిచ్యువేషన్లో ఉన్నప్పుడు వాళ్ళకి ఒక నీళ్లు ఇవ్వలేదో, లేకుంటే వాళ్ళకి ఒక ప్రవేశించినప్పుడు ఒక గౌరవంతో ఏం మాట్లాడలేదు, మధుర వచనాలు. సో వాళ్ళు మిస్అండర్స్టాండింగ్, కలియుగ ప్రభావంతో వీళ్ళు ఏమైనా ఈ సామిక ముని జస్ట్ యాక్టింగ్, నాటకం చేస్తున్నారు, డ్రామా చేస్తున్నారు అని ఆ విధంగా వాళ్ళు ఆలోచించి వాళ్ళు చేసింది. అయితే త్వరనే పరీక్షిత్ మహారాజ్ కూడా వాళ్ళు స్వీకరించింది, నన్ను నుండి పెద్ద గొప్ప ఒక మిస్టేక్ అయింది. సో భగవంతుడా, నాకు త్వరనే నాకు చాలా పెద్ద ఒక శిక్ష కావాలి, పెద్ద పనిష్మెంట్ కావాలి నాకు. ఎంత పెద్ద పనిష్మెంట్ అంటే నేను మరలా ఈ విధమైన నేను వ్యవహారం, ఒక బ్రాహ్మణుడు ఒక శుద్ధ భక్తుడికి చేసేది నేను ఈ విధంగా వ్యవహరించింది అని వాళ్ళకి త్వరనే వాళ్ళు రికగ్నైజ్ చేశారు. భగవంతుడికి ప్రార్థించారు, నాకు త్వరనే నాకు పనిష్మెంట్ రాని, నేను ఇంత గొప్ప ద్విజబంధు, నేను పాండవుల వంశంలో పుట్టాను, కేవలం పుట్టిందంతే, నేను అర్హుడు కాదు, వాళ్ళకి దీనిగా వాళ్ళ వంశంలో పుట్టే అర్హత నాకు లేదు. సో ఈ విధంగా నేను క్షత్ర బంధువు, నాకు కావాలి, నాకు శిక్ష కావాలి నాకు అని త్వరనే నాకు మృత్యు రావాలి, ఈ విధంగా వాళ్ళు ఆలోచించారు. సో ఈ విధంగా మనం వినేది ఆ శృంగి వాళ్ళకి మరలా శిక్ష, మీరు 7 రోజులలోగా మీకు అంత్యం కావాలి. సో స్వీకరించారు, వాళ్ళు ఆనందంతో స్వీకరించారు. సో ఈ ఇన్స్టెన్స్ స్పెషల్ భాగవతంలో ఈ విధంగా మనము శుద్ధ భక్తులు వ్యవహరించింది. దాని ద్వారా వాళ్ళు భగవంతుడికి ఎంత ఆత్మీయుల, వాళ్ళు మొదటి భగవంతుడికి చాలా ఆత్మీయులు. అయితే అది ప్రూవ్ చేస్తే ఇంకా సాక్షిగా పాండవులు వాళ్ళకి ఎంత కష్టాలు వచ్చింది, వాళ్ళు స్వీకరించారు. ఇప్పుడు పరీక్షిత్ మహారాజు స్వీకరించారు, చిత్రకేతు స్వీకరించారు, కుబేరమణి స్వీకరించారు, ఇక్కడ జయ విజయులు వింటున్నాం, వాళ్ళు స్వీకరించారు. సో దాని ద్వారా వాళ్ళు భగవంతుడికి చాలా ఆత్మీయులు. వాళ్ళు ఇంకా మనకు కూడా భగవంతుల భక్తులు, నిజమైన బ్రాహ్మణుడు ఉంటే ఇది, నిజమైన వైష్ణవుడు ఉంటే ఇది అని మనకి తెలుస్తా ఉంది. లేకుంటే ఎస్
సో చెప్తుండే ఇది జనరల్ ప్రిన్సిపల్. మనము ఇది ఉంటేను అట్లీస్ట్ చెప్తారు వైదిక దీంట్లో ఒక ఇది ఫైట్ జనరల్ క్షత్రియుడికి ఒకటి వేరే. క్షత్రియుడు అయ్యే ఒక స్వభావంలో రాజు పర్టికులర్లీ ఈజ్ ఏ కింగ్ వాళ్ళు ఉంటే వాళ్ళకి ఒక రెస్పాన్సిబిలిటీ బాధ్యత ఉంటుంది. నరదేవ వాళ్ళు బ్రాహ్మణుని కూడా ఒక్కొక్క టైం వాళ్ళు కరెక్ట్ చేయొచ్చు, ఒక ఇది శిక్ష ఇవ్వచ్చు. కరెక్ట్ బ్రాహ్మణుడిగా పని చేస్తారంటే వాళ్ళు శిక్ష ఇవ్వచ్చు, ఒక టైం అది ఇన్స్టెన్సెస్ ఉన్నాయి. లేకుంటే జనరల్ ప్రిన్సిపల్ జనరల్ ఇది చెప్తుంది ఇక్కడ ఇక్కడ లేదు. యాజ్ అన్ ఎటికెట్, యాజ్ అన్ ఇది, యాజ్ ఎల్డర్ పర్సనాలిటీ, ఎల్డర్ ఇన్ ఏజ్, లేకపోతే ఎల్డర్ వయస్సులో ఒక దీనిగా సీనియర్ ఉన్నారో, లేకుంటే వాళ్ళ ఇంకొక అనుభవము, ఇంకొక ఆశ్రమం దీని ద్వారా సన్యాస ఆశ్రమంగా ఉన్నారు, ఇంకొకటి ఈ విధంగా వాళ్ళకి రెస్పెక్ట్ చేయాలి. ఇది ఒకటి ఇది. లేకుంటే ఫైట్ గా రివెంజ్ గా ఇది చేయరాదు. ఇది that should be the way of treating Brahmanas and Vaishnavas. ప్రభుపాద తర్వాత ఈ దరిద్ర నారాయణ దీని గురించి కూడా ఇక్కడ కమెంట్ చేస్తున్నారు. సో ఇక్కడ చెప్తుండేది భగవంతుడు ఇంకొకటి చెప్పింది, నేను ఈ బ్రాహ్మణులు ఈ నా వైష్ణవులు వాళ్ళ ద్వారా నేను ఆహారం స్వీకరిస్తాను అని కూడా భగవంతుడు చెప్పింది నేను విన్నాను నేను. సో వాళ్ళు భగవంతుడ ప్రతినిధులు అని స్వీకరించాలి. సాక్షాదరిత్వేన సమస్త శాస్త్రే నిత్యస్థతాభా వితయేవ సద్ది. పర్టికులర్ ఆచార్యులు ఆ స్థాయిలో ముక్త పురుషులు ఉండేవాళ్ళని మేము ఆ విధంగా స్వీకరించాలి. లేకుంటే ఎవరైనా ఆ దీనిగా లేకుంటేనో మనము స్వీకరించి మనము దాన్ని ఫైట్ చేయక అక్కడ విడిచేసాలి. దాన్ని విడిచేయవచ్చు. దట్ ఈస్ బెటర్ దాన్ కంటిన్యూయింగ్ ద ఫైట్. దట్ ఈస్ మచ్ బెటర్. సో దరిద్ర నారాయణ గురించి వీళ్ళు చెప్తుండేది సో ఇది రాంగ్ ఇంటర్ప్రిటేషన్. యాక్చువల్ దరిద్ర నారాయణ పదం లేదే లేదు శాస్త్రంలో. భగవంతుడు వైకుంఠ ప్రదేశంలో సంపూర్ణ వైభవంతో లక్ష్మీదేవి అంత శాస్త్ర లక్ష్మీలు సేవ చేస్తున్నారు. వాళ్ళు ఉండే స్థాయి వాళ్ళు. సో వాళ్ళకు ఈ విధమైన దరిద్రత ఇది లే వాళ్ళు. సో భగవంతుడు వాళ్ళకి ఆ విధంగా అది పదం వినియోగించేది అది ఒక విధమైన అపరాధమే. అది చెప్తున్నారు. పర్టికులర్ ప్రాపర్ క్లారిఫై చేస్తున్నారు. ఎవరైనా ఆ విధంగా ఒక చాలా బిదవాళ్ళు ఉంటే స్టేజ్లో ఉంటే వాళ్ళకి మనము డెఫినెట్లీ వాళ్ళకి కూడా రక్షించాలి. అది లేదు ఓకే. దాన్ని టు టర్మ్ ఇట్ దరిద్ర నారాయణ ఇస్ రాంగ్. దాంట్లో దరిద్ర నారాయణ సేవ మీరు ఇక్కడ చేయాలి, గౌరవించాలి అంటే శాస్త్రంలో ఎప్పుడు కూడా ఆచార్యులు శుద్ధ భక్తులు వాళ్ళకే ఇది ఉండేది. ఈ విధంగా దాని ద్వారా భగవంతుడి సేవ కూడా అవుతుంది అని ఈ విధంగా చెప్తున్నారు ఇక్కడ. So even as a son would appease an angry father or as I am pacifying you. సో ఇక్కడ ఎగ్జాంపుల్ చెప్తుండేది ఇక్కడ ఒక పుత్రుడు సహజంగా తన తండ్రి కోపంలో ఉండే తండ్రిని ఎంత మంచి కుమారుడు మంచి గుడ్ సన్ అంటే వాళ్ళు త్వరనే వాళ్ళు దానికి ఫైట్ తిరిగి రిటర్న్ చేయరు. ఈ పాండవులే వింటాం మనం. సో శ్రీకృష్ణుడు ఆదేశించిన కారణంగా వాళ్ళు దుర్యోధనులు ద్రోణాచార్యుల పైన భీష్మ పితామహ పైన వాళ్ళు ఫైట్ చేస్తారు. కృష్ణ నువ్వు మధుసూదన అయితే నాకేం చెప్తున్నావు, నా తాతగారు నాన్నగారు నా గురు వాళ్ళని వధించాలని చెప్తావు కదా. వాళ్ళు పూజార్హ హరిసూదన వాళ్ళు చెప్తారు నువ్వు వైరిల్ని వధించావు. నా ఒక సంబంధికులు నా అంత ఆత్మీయులు నా భీష్మ పితామహ అంటే పర్టికులర్లీ ద్రోణాచార్య కూడా సామాన్య వ్యక్తి కాదు. సో ఈ విధంగా వాళ్ళు నాకు పూజార్హులు. ఎనీ టైం ఎల్లప్పుడూ నేను వాళ్ళని పూజించవచ్చు. సో వాళ్ళ అనుగ్రహం నుండినే నాకు సంపూర్ణ అస్తిత్వం. సో ఈ విధంగా పాండవులు అర్జునుడు ఆలోచించేది. సో ఎప్పుడు కూడా వాళ్ళు లేదు మేము గొప్పవాళ్ళు అయితే లేదు వీళ్ళు
పక్షపాతం చేసి దుర్యోధన సైడ్ వెళ్ళారు. అసత్ సభ, ఆ సభలో వీళ్ళు ఇచ్చేసారు. అది అయింది, జరిగింది ఆ ఇన్స్టెన్సెస్. అది దానిపైన వాళ్ళు ధ్యానం లేదు, దానిపైన వాళ్ళు మెడిటేషన్ లేదు. దాని కింద ఎక్కువగా వాళ్ళు మనని రక్షించారు. మన తండ్రి చిన్న వయసుతోనే వాళ్ళు దేహత్యాగం త్యజించారు. వాళ్ళు దేహ త్యజించినాక మనకు ఎవరు రక్షించింది? మన నాన్నగారు భీష్మ పితామహ. మనకు మార్గదర్శనం ఎవరు ఇచ్చారు? ద్రోణాచార్య. ఈ విధమైన ఆలోచనలోనే పాండవులు ఉన్నారు. ద్రౌపది కూడా తర్వాత అశ్వత్థాముడిని భీమసేన బంధించి తీసుకొని వచ్చి ఇంకేం వాళ్ళని వధించాలి. అయితే ద్రౌపది అప్పుడు చెప్పేది, లేదు లేదు లేదు, ఇది ఎలా సాధ్యమవుతుంది? ఇది మన ఏది మన స్థాయిలో ఉన్నాము, ఈ సిచ్యువేషన్లో ఉన్నామో దానికి మనము ఎంత రుణంతో ఉన్నామంటే, మనం కృతజ్ఞులుగా ఉండాలంటే అది మన ద్రోణాచార్యులు. వాళ్ళు మనకి నేర్పించిందే శస్త్ర విద్య, దాని నుండి సాధ్యమవుతుంది. అదే కుటుంబానికి మనము వాళ్ళకి ఇంత నొప్పి, వాళ్ళకి అశ్వత్థాముడి తల్లికి, నేనేమో నో ప్రాబ్లం, ఓకే, అశ్వత్థాముడి తల్లి కూడా నా విధంగా తన పుత్రుడిని పుత్రుడు వధ అవుతే వాళ్ళకి ఒకవైపు పుత్రుడు లేదు, ఒకవైపు పతిని కూడా లేదు. ఆల్రెడీ ద్రోణాచార్యుని వధించామని, ఇప్పుడు వాళ్ళ పుత్రుడిని వధించితే ఎలా అవుతుంది వాళ్ళ సిచ్యువేషన్? సో ఈ విధంగా వాళ్ళకి నొప్పి ఉంది. పంచ ఉప పాండవుల్ని వధించాడు అశ్వత్థాముడు. అయితే కూడా ద్రౌపది కూడా వాళ్ళు లేదు, స్వీకరించారు, లేదు వాళ్ళు గౌరవించారు. అశ్వత్థాముడిని వీళ్ళు బంధించి తీసుకొని వచ్చారు ఒక జంతువుగా. అయితే కూడా వాళ్ళని నమస్కరించి వాళ్ళకి గౌరవించి, సో ఈ విధమైన వ్యవహారాలు మనం ఇది చూస్తాం. దీని ద్వారా మనకి ఈ వ్యక్తులు వీళ్ళు ఎంత కాన్షియస్నెస్, ఎంత పైన ఉన్నారు, వీళ్ళు ఎంత దీంట్లో ఉన్నారు మనకు తెలిసి. దీని ద్వారా భగవంతుడు చెప్పినట్ల ఎంత ఆత్మీయులు వీళ్ళు భగవంతుడికి అంటారు. భగవంతుడు అర్జునుడికి మరల గీతాలు భక్తోసిమే ప్రియోసిమే రహస్యమేతది ఉత్తమం, నువ్వు చాలా ఆత్మీయ భక్తుడు, చాలాను సఖ, దాని నుండి నీకు ఈ రహస్యాన్ని చెప్తున్నాను నేను. సో ఈ విధంగా సో మనం తెలుసుకొనొచ్చు. మేము ఈ విధంగా మన పర్సనాలిటీ, మన వ్యక్తిత్వం మనం రూపించుకున్నప్పుడు మనం అప్పుడు నిజంగా భగవంతునికి చాలా ఆత్మీయులయ్యేకి సాధ్యమవుతుంది. ఓకే, ధన్యవాదాలు. మరలా రేపు కంటిన్యూ చేస్తాం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ.